Welcome to Techno Science Club. Welcome to 8th class first lesson, force and pressure. Iroju topic atmospheric pressure. Ee video nu purthiga chudandi, like cheyandi, share cheyandi, subscribe cheyandi. Let's go into the topic. Welcome back friends, welcome back to 8th class first lesson, force and pressure. Today's topic is atmospheric pressure. Atmospheric pressure means you know that there is a air all around us. Mana chuttu air untundi ane vishayam mee andariki telusa. Telusu kada? Air is not visible to our eyes, but there is a air in all over our places, our surroundings. Mana chuttu kuda air undi. That air is also taken and filter the oxygen in it and use that oxygen by our body to get energy. Galilo unnatvanti oxygen ni filter chesi lungs dwara dani dwara energy ni kuda pondutunam kabatti mottam meda mana chuttu kuda mana kanti ki kanipinchinappatiki kuda air lo air anedi mana chuttu untundi ala mana chuttu unnatvanti air. The envelope of air is known as atmosphere around the earth. Earth chuttu oka layer laga oka envelope laga cover cheyabadi earth mottanni cover cheyabadi undetatvanti aa envelope or layer ne emantamu atmosphere. Air unnanta varaku atmosphere anedi kontha etthu varaku kontha height varaku mottham kuda air tho fill ayipoyi untadi oka layer laga untadi earth chuttu aa layer ne emantamu atmosphere ani cheptam. The atmospheric air extended up to many kilometers above the surface of the earth. Indake cheppanu earth yokka konni kilometers pai varaku kuda ee atmosphere anedi air fill ayi unnatvanti atmosphere anedi konni kilometers la varaku untundi. The pressure exerted by this air, this atmosphere, is known as atmospheric pressure on every object like humans, like animals, any buildings, anni rakala objects paina kuda atmosphere lo unnatundi air some force ni apply chestu untundi, pressure ni kalugu chestu untundi. Aa pressure lekapothe chaala ibbandulu eduruthayi. Assal pressure lekapothe em avutundante mana body lo unnatundi liquids mottham bayitiki raavadam, ekkuva pressure unna kuda mottham bayitiki vachese seyadam, ఫ్లో సరిగ్గా జరగకపోవటం, ఇవన్నీ కూడా జరుగుతూ ఉంటాయి. ప్రెషర్ ఈజ్ మోస్ట్ ఇంపార్టెంట్ ఇన్సైడ్ అవర్ బాడీ అండ్ అవుట్ సైడ్ అవర్ బాడీ. మన బాడీ యొక్క అవుట్ సైడ్ ప్రెషర్ ఉండాలి, ఇన్సైడ్ కూడా ప్రెషర్ ఉండాలి, రెండు కూడా ఈక్వల్గా ఉండాలి. అప్పుడు మాత్రమే మన బాడీలో ఉన్నటువంటి ఫ్లూయిడ్స్ అటు బయటికి రాకుండా లోపలికి పోకుండా నార్మల్గా మెయింటైన్ చేయగలుగుతుంది, మన బాడీ వర్క్ అవ్వగలుగుతుంది. మన బాడీ లోపల బ్లడ్ ప్రెషర్ ఉంటుంది, బ్లడ్ కొంత ప్రెషర్తో పంప్ అవుతూ ఉంటుంది. బ్లడ్ ప్రెషర్ ఎంతైతే ఉంటుందో అట్మాస్ఫియరిక్ ప్రెషర్ రెండు కూడా ఒకే రకంగా దాదాపుగా కొంచెం సేమ్గా ఉంటూ ఉంటాయి. అందువల్ల మన లోపల ఉన్నటువంటి బ్లడ్ ప్రెషర్ అట్మాస్ఫియరిక్ ప్రెషర్ కొంచెం అటు ఇటుగా ఉంటుంది. కాబట్టి ఈ ఎయిర్ ప్రతి ఆబ్జెక్ట్ పైన అప్లై చేయబడేటటువంటి ఫోర్స్నే మనం ఏమన్నామో అట్మాస్ఫియరిక్, ఆ ప్రెషర్ని అట్మాస్ఫియరిక్ ప్రెషర్ అన్నాం. వీ నో దట్ ప్రెషర్ ఈజ్ ఏ ఫోర్స్ పర్ యూనిట్ ఏరియా. మొన్న డెఫినేషన్ కూడా చూసాం ప్రెషర్కి డెఫినేషన్. ప్రెషర్ ఈజ్ force per unit area, force per unit area is called pressure. Indaka important points lo kuda rasukunna. If you manage a unit area and a very large cylinder standing on it filled with air, then the force of gravity on air in this cylinder is atmospheric pressure. Oka pedda cylinder teeskoni దాని లోపల బాగా ఎయిర్ నింపితే ఆ లోపల ఉన్నటువంటి ఏదైతే ఎయిర్ వల్ల దాని మీద కలిగినటువంటి గ్రావిటీ ఫోర్స్ వల్ల ఆ సిలిండర్ పైన కలిగేటటువంటి ఆ ఫోర్స్నే మనం ఏమంటాం, దిస్ సిలిండర్ ఈజ్ నోన్ యాజ్ అట్మాస్ఫియరిక్ ప్రెషర్. ఆ సిలిండరే అట్మాస్ఫియరిక్ ప్రెషర్. ఒక సిలిండర్లో ఎయిర్ని కనుక ఫిల్ చేసినట్లయితే ఆ ఎయిర్ ఆ సిలిండర్ పైన ఎంత ప్రెషర్ అయితే అప్లై చేస్తూ ఉంటుందో ఆ ప్రెషర్ని ఎయిర్ యొక్క అట్మాస్ఫియరిక్ ప్రెషర్ అని చెప్తాం.
Atmospheric pressure in Kunchi Vivanga Tilskodanaki, Pachina activity chest to them. Let's do an activity to understand this pressure. Inka deep ga understand Cheskodanaki. Activity number 1.11 Oksar Gamaninchinatlayite. Activity number 1.11. Take a good quality rubber. Yes. Take a good quality rubber sucker. Rubber sucker ante peelchukunedanamata. Rubber sucker. It looks like a small rubber clamp. Oka small rubber clamp laga untundi. Rubber clip. Ela untundo chupistanu meeku. Pressure, press it with your hand on a small smooth plane surface. Oka smooth plane surface meeda mee hand upayoginchi dani meeda pressure apply cheyandi. Does it sticks to the surface? Now try to pull it off from the surface. Can you do it? Ilante meeru chuse untaru. Chusara? Appudappudu గోడలకు కానీ లేదా అద్దాలకు కానీ అంటిస్తూ ఉంటారు. మీరు ఆడుకుంటూ ఉంటారు గన్నులు. ఆ ఆడుకునే గన్నులకి చివర ఉంటుంది ఒకట రబ్బర్ క్లాంప్ లాంటిది. రబ్బర్ సక్కర్ అంటారు దాన్ని. అది తీసుకెళ్ళి ఆ బాణం వేయగానే అది వెళ్ళి అట్ట గుచ్చుకుంటుంది. దాన్ని పీకుతుంటే రాదు. పుల్ చేస్తుంటే రాదు అది. ఎందుకంత గట్టిగా ఉంటుంది అది? ఎప్పుడైతే నువ్వు ఈ రబ్బర్ సక్కర్ లోపల ఇట్లా ఖాళీ ఉంటుంది కొంచెం, ఈ రబ్బర్ చక్కెర వెళ్ళి స్మూత్ సర్ఫేసెస్కి అలా టచ్ అవగానే ఈ విధంగా చూడండి, ఇక్కడ అది అలా టచ్ చేసాం. స్మూత్ సర్ఫేస్కి ఈ విధంగా టచ్ చేసినప్పుడు అది లోపల ఉన్నటువంటి ఎయిర్ మొత్తం కూడా బయటికి వెళ్ళిపోతుంది. లోపల ఏమీ ఉండదు, ఎంటీ ప్లేస్ ఏర్పడుతుంది. ఆ ఎంటీ ప్లేస్ ఆ స్మూత్ సర్ఫేస్కి ఫిక్స్ అవుతుంది, రైట్? అలా ఫిక్స్ అయిన తర్వాత వాటి మధ్య బాండింగ్ బాగా ఎక్కువగా ఉంటుంది. ఎందుకంటే లోపల ఏమీ ఎయిర్ లేదు కదా, వాక్యూమ్ ఏర్పడింది కదా, వాక్యూమ్కి చాలా బలం ఉంటుంది. అందువల్ల నువ్వు ఒకసారి అలా స్టిక్ చేసి దాని మీద నుంచి లాగుదాం, అద్దం నుంచి లాగుదాం అంటే అదంత సామాన్యంగా రాదు. గమనించండి వెళ్ళి, ఓకేనా? అదేవిధంగా ఇంకా కొన్ని నేను మా యొక్క డైనింగ్ టేబుల్కి చూసా. అద్దంతో వచ్చే డైనింగ్ టేబుల్స్ ఉంటాయి, పైన వుడెన్ స్టాండ్స్ ఏర్పాటు చేసి పైన అద్దం వేస్తారు పెద్ద డైనింగ్ టేబుల్. ఆ డైనింగ్ టేబుల్కి అడుగున ఆ ఏదైతే వుడెన్ స్టాండ్స్ ఉన్నాయో ఆ స్టాండ్స్కి ఇలాంటి రబ్బర్ క్లాంప్స్ పెడతారు. ఆ అద్దం దాని మీద అలా ఫిక్స్ అయిపోతుంది, కదలదు, ఇంకా స్టక్ అయిపోతుంది. ఆ రబ్బర్ క్లాంప్ వల్ల అద్దము అక్కడ దాకా స్టిక్ అయిపోతుంది. గట్టిగా ఫోర్స్ ఉపయోగించాలి, తీయొచ్చు, కానీ ఎక్కువ ఫోర్స్ ఉపయోగించాల్సి వస్తుంది, ఓకేనా? కాబట్టి ఇక్కడ ప్రెషర్ అనేది అప్లై చేయబడింది, అట్మాస్ఫియరిక్ ప్రెషర్ అనేది అప్లై చేయబడింది. ఎయిర్ వల్ల బయట నుంచి దానికి సరిపడినట్టు అట్మాస్ఫియర్ అనేది దాని మీద అప్లై చేయబడింది. లోపల ఎయిర్ మొత్తం తీసేసాం. రబ్బర్ సక్కర్ ప్రెస్డ్ ఆన్ ఏ స్మూత్ సర్ఫేస్. వెన్ యూ పుష్ ద సక్కర్, మోస్ట్ ఆఫ్ ద ఎయిర్ బిట్వీన్ ఇట్స్ కప్ అండ్ ద సర్ఫేస్ ఎస్కేప్స్ అవుట్. ఇందాకే చెప్పాను, ఎప్పుడైతే సక్కర్ని నువ్వు స్మూత్ సర్ఫేస్కి అటాచ్ చేసావో ఈ స్మూత్ సర్ఫేస్కి సక్కర్కి మధ్య ఉన్నటువంటి ఎయిర్ మొత్తం ఏమవుతుంది, బయటికి వెళ్ళిపోతుంది, ఎస్కేప్ అయిపోతుంది, బయటికి వెళ్ళిపోతుంది. ద స్టక్కర్ స్టిక్స్ టు ద సర్ఫేస్ బికాస్ ఆఫ్ ప్రెషర్ ఆఫ్ అట్మాస్ఫియర్ యాక్ట్స్ ఆన్ ఇట్. ఎందుకు స్టక్ అయిపోతుంది అనే దానికి క్వశ్చన్ ఏంటి, ఆన్సర్ ఏంటంటే అట్మాస్ఫియరిక్ ప్రెషర్ వల్ల అది స్టక్ అయిపోతుంది. లోపల ఏమీ లేదు, లోపల ప్రెషర్ ఏమీ లేదు రెండిటి మధ్య. బయట నుంచి చాలా ప్రెషర్, ఎయిర్ యొక్క ప్రెషర్ వాటి మీద పడుతూ ఉంది. డ్యూ టు ద అట్మాస్ఫియరిక్ ప్రెషర్ ద సక్కర్ విల్ స్టిక్స్ టు ద స్మూత్ సర్ఫేస్, స్మూత్ సర్ఫేస్కి స్టిక్ అయిపోతుంది. అట్మాస్ఫియర్ ప్రెషర్ ఆన్ ఇట్ టు పుల్ ద సక్కర్ ఆఫ్ ద సర్ఫేస్ ద అప్లైడ్ ఫోర్స్ షుడ్ బి వెరీ లార్జ్ ఎనఫ్ టు ఎవర్కమ్. దాన్ని బయట నుంచి తీయడానికి చాలా లార్జ్ ఫోర్స్ అనేది యూజ్ చేయాల్సి వస్తుంది. అట్మాస్ఫియరిక్ ప్రెషర్, ఆ ఉపయోగించినటువంటి ఫోర్స్నే మనము అట్మాస్ఫియరిక్ ప్రెషర్ అంటాము. చూడండి, ఆ స్టిక్ అయి ఉన్నటువంటి సర్ఫేస్కి స్టిక్ అయి ఉన్నటువంటి దాన్ని లాగాలంటే మనం చాలా ఫోర్స్ ఉపయోగించాలి, గట్టిగా లాగాలి. మనము ఎంతైతే ఫోర్స్ని అప్లై చేస్తున్నామో ఆ స్టిక్ అయినటువంటి
రబ్బర్ సక్కర్ స్మూత్ సర్ఫేస్కి స్టిక్ అయినటువంటి రబ్బర్ సక్కర్ని మనం పుల్ చేయడానికి మనం ఎంతైతే ప్రెషర్ని అప్లై చేస్తున్నామో ఆ ప్రెషరు అట్మాస్ఫియరిక్ ప్రెషర్కి ఈక్వల్ అవుతుంది. అది స్టక్ అయ్యి అట్మాస్ఫియరిక్ ఏం చేస్తుంది, ప్రెషర్ ఏం చేస్తుందంటే ఆ సక్కర్ని సర్ఫేస్కి స్టిక్ అయి ఉండేలాగా నెట్టుతూ ఉంటుంది, నెట్టి దాన్ని అతుక్కునేటట్లుగా చేసింది. మనం ఏం చేస్తాం, దాన్ని ఎక్కువ ఫోర్స్ ఉపయోగించి పుల్ చేస్తాం, అప్పుడే వస్తుంది. మనం ఎంతైతే ఫోర్స్ ఉపయోగించామో అంత ఫోర్సు అట్మాస్ఫియర్ దానిపైన ఉపయోగించడం వల్ల అది స్టక్ అయింది అనే విషయం మనం అర్థం. కాబట్టి సక్కర్ ఒక స్మూత్ సర్ఫేస్కి స్టక్ అయింది అంటే డ్యూ టు ద అట్మాస్ఫియరిక్ ప్రెషర్ అప్లైడ్ ఆన్ దట్ సక్కర్. ఇదే చెప్పాను, ద మ్యాగ్నిట్యూడ్ ఆఫ్ అట్మాస్ఫియరిక్ ప్రెషర్ ఈజ్ ఈక్వల్ టు ద ఫోర్స్ అప్లైడ్ బై అస్. ఇన్ దిస్ యాక్టివిటీ యు మైట్ గివ్ యూ అన్ ఐడియా అబౌట్ మ్యాగ్నిట్యూడ్ ఆఫ్ అట్మాస్ఫియర్. ఇన్ ఫ్యాక్ట్ ఇట్ వుడ్ నాట్ బి పాసిబుల్ ఫర్ ఎనీ హ్యూమన్ బీయింగ్ టు పుల్ ద సక్కర్ ఆఫ్. యాక్చువల్గా ఎవరికి కూడా సక్కర్ని బయటికి తీసేంత ఉండదు ఫ్రమ్ ద సర్ఫేస్ ఇఫ్ దేర్ వర్ నో ఎయిర్ ఎట్ ఆల్ బిట్వీన్ ద సక్కర్ అండ్ ద సర్ఫేస్. డస్ ఇట్ గివ్స్ యూ అన్ ఐడియా హౌ లార్జ్ అట్మాస్ఫియరిక్ ప్రెషర్ ఈస్? అట్మాస్ఫియరిక్ ప్రెషర్ ఎంత, చాలా ఎక్కువ. మనము అట్మాస్ఫియరిక్ ప్రెషర్ని మనం ఫీల్ అవ్వట్లేదు. కానీ ఎందుకు ఫీల్ అవ్వట్లేదు అంటే మన బాడీ లోపల బ్లడ్ చాలా ప్రెషర్తో హార్ట్ నుంచి మన కాళ్ళ బొటని వేళ్ళు దాకా కూడా ఆ బ్లడ్ వెళ్ళాలి అంటే హార్ట్ ఎంత ప్రెషర్తో దాన్ని నొక్కాలి, అవునా? 80/140 ప్రెషర్ అంటాం, బ్లడ్ ప్రెషర్ అంటాం. ఆ ప్రెషర్ అనేది చాలా ఎక్కువగా ఉంటుంది. ఎంత ఎక్కువగా ఉంటుందంటే బయట అట్మాస్ఫియరిక్ ప్రెషర్తో ఈక్వల్ అవుతుంది దాదాపుగా. అందువల్ల ఈ చుట్టూ ఉన్నటువంటి ఎయిర్ మన మీద అప్లై చేయబడుతున్నటువంటి ఒత్తిడిని, ప్రెషర్ని మనం ఫీల్ అవ్వలేకపోతున్నాం. యాక్చువల్గా మన పైన ప్రెషర్ అప్లై చేయబడుతుంది ఇప్పటికీ కూడా, నార్మల్గా కూడా మన పైన ప్రెషర్ అప్లై చేయబడుతుంది. కానీ దాన్ని మనం ఫీల్ అవ్వట్లేదు అంటే కారణం ఏంటి, మన బాడీ లోపల కూడా కొంత ప్రెషర్ ఉంది. మన బాడీ లోపల ఉన్నటువంటి ప్రెషర్ వల్ల బయట అట్మాస్ఫియరిక్ ప్రెషర్ని మనం ఫీల్ అవ్వలేకపోతున్నాం. ఇక్కడ సక్కర్ ఒక చిన్న పాయింట్ చెప్పారు, సక్కర్ని మనం తీయాలంటే బాగా స్ట్రాంగ్గా కొద్ది లాగితే మనం తీయచ్చు. కానీ ఒకవేళ దాంట్లో ఆ రెండింటి మధ్య సక్కర్కి మరియు సర్ఫేస్కి మధ్య ఎంతో కొంత ఎయిర్ అనేది ఉంటుంది, పూర్తిగా పోదు, ఎస్కేప్ అయినప్పటికీ కూడా పూర్తిగా పోదు, కొంత లోపల స్టిక్ అయిపోయి ఉంటుంది. అది ఉండడం వల్లే మనం దాన్ని పీక్గలుగుతున్నాం, పుల్ చేయగలుగుతున్నాం, పుట్ ఆఫ్ చేయగలుగుతున్నాం. ఒకవేళ సక్కర్కి సర్ఫేస్కి మధ్య ఎలాంటి ఎయిరు లేకుండా తీసేస్తే అది బాగా స్టిక్ అయిపోతుంది సర్ఫేస్కి, దాన్ని పుల్ చేయడం మన వల్ల కాదు. యాక్చువల్లీ చాలా కష్టం మిషన్స్ తీసుకురావాలి, ఎందుకంటే అంత పెద్దగా అంత ఎక్కువగా ఉంటుంది అట్మాస్ఫియరిక్ ప్రెషర్ అని తెలియడం కోసం చెప్పాం. ఒకవేళ స్మూత్ సర్ఫేస్కి సక్కర్కి మధ్య ఎలాంటి గ్యాప్ కూడా లేకుండా, కొంచెం ఎయిర్ బబుల్స్ కూడా లేకుండా ఉన్నట్లయితే, పూర్తి వ్యాక్యూమ్ అయినట్లయితే ఆ సక్కర్ని ఆ సర్ఫేస్ నుంచి పుల్ చేయడం వెరీ వెరీ డిఫికల్ట్. సో దానికి ఎక్కువ ఫోర్స్ ఉపయోగించాలి, అంత ఫోర్స్ ఉంటుంది అట్మాస్ఫియరిక్ ప్రెషర్. హౌ లార్జ్ ద అట్మాస్ఫియరిక్ ప్రెషర్ ఈస్ అనేది దీని ద్వారా మనకి తెలుస్తుంది, రైట్? ఇక్కడ ఒక చిన్న ఇది ఇచ్చారు చూడండి, ఇఫ్ ద ఏరియా ఆఫ్ మై హెడ్ వర్ 15 సెంటీమీటర్స్ how much force air will exert on my head? నా హెడ్ 15 సెంటీమీటర్స్ ఏరియా కలిగి ఉన్నట్లయితే ఆ 15 సెంటీమీటర్స్ ఏరియా పైన ఎంత ఫోర్స్ అప్లై చేయబడుతుంది? ఇది మనం నెక్స్ట్ క్లాస్లో దీనికి సంబంధించినటువంటి చిన్న ప్రాబ్లం లాగా ఉంటుంది. ఆ ప్రాబ్లం చేసిన తర్వాత మీకు ఈ క్వశ్చన్కి ఆన్సర్ అనేది వస్తుంది. ఆ ప్రాబ్లంతో పాటుగా ఒక చిన్న యాక్టివిటీ కూడా ఉంది. ఆ యాక్టివిటీని నెక్స్ట్ క్లాస్లో చేసిన తరువాత మీకు ఈ క్వశ్చన్కి ఆన్సర్ వస్తుంది, ఇక్కడకున్న క్వశ్చన్కి, రైట్? ఇక లాస్ట్ క్లాస్ అదే అవుతుంది ఈ చాప్టర్లో. ఆ క్లాస్ కూడా చూసినట్లయితే మనకి దీని గురించి పూర్తిగా అండర్స్టాండ్ అవుతుంది. ఒక సైంటిస్టు
హార్సెస్ ని అటువైపు ఇటువైపు పెట్టి ఒక సెమీ స్పియర్ ని లాగుతూ ఉన్నాడు. దాని గురించి కూడా నెక్స్ట్ క్లాస్ లో మీకు సవివరంగా చెప్పడం జరుగుతుంది. దట్ ఈస్ ద లాస్ట్ క్లాస్ ఫర్ ద ఫోర్స్ అండ్ ప్రెషర్. ఇంకొక క్లాస్ ఉంది, ఓకేనా? రైట్, థ్యాంక్ యూ ఫర్ వాచింగ్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ సోషల్ మీడియా ద్వారా షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్, వందే మాతరం.